아버지 나오라. 홍구이도 태어났는데 이빨 빠졌어? 희숙이가 아니 얘 벌써 이빨이 빠져. 얘 무슨 그 이빨이 빠져? 학년 여기 이렇게 나지 이제. 상현이 노래 불러봐. 얼른 보고. 아버지 다 잡수셔요. 노래 부르면 목소리 나와. 안 나올 거 아니야. 상현아. 그렇게 하면은 보이지 엘레이? 안 보여? 보이지? 아 보여. 먼저 부르는 거. 하얀 살이 손고밭에 오더니 고향 떠난 시원요네 불이 꺾어 불던 그때는 옛날 방섬에서 밤이 되니 얼굴만 커요 차이가 잘 이쁘다. 서른 세태를 말하여 주노라 가졌다 이내 몸은 그어 차리려고 꿈에 엄마. 다 나온다. 손픽쳐. 말씀이 안 나와. 아니 그러니까 보여주면은 다 나와 이제 볼 때. 상현이다. 상현이다 상현이. 나온다. 카메라에다 담는 거예요? 담아주시고. 카메라도 지금 저기 또 담고요. 하나. 저렇게 나오고. 저런 얘기 나온다. 저런 얘기. 저런 얘기. 뭐지 저런 얘기를. 아 이래도 오늘 아빠가 찍는 게 아니야. 신랑이 들려. 이거 사촌라고 아니야. 얼굴 나와야지 하더라. 아 이거 신랑이 들려면 뭐? 아이 요로 언니 요로. 아이 싫어. 사람이 나왔어. 야 너는 거봐 숨이. 아이. 얘는 맨날 보더라. 어디 가서 내가 모두 방송이 나오냐? 애들 찾지 마. 홍군이랑 모두 가서 오자. 그 집아이랑. 한번도 막 끝난다고 하는데 모두 가서. 아이 집 부르고 못 신이 나갔어. 유정이 나왔던기도. 아침이지? 야, 걔 잊어버린 나 머리하고 차를 뿌리라. 머리가 어제 안 사가지고. 형님 그럼 몇 시간 타시고 살짝 이런 집안. 여덟 집안이랑. 그럼 수호이도 애들 봐. 애들 잘 그 챙겨. 뒤에서 나 거기까지 안 오고 얘들 잘 챙기라고. 공부를 잊어버리나 봐봐. 그냥 타고 그 차 타고 그냥 타 나와서. 앉아. 앉아. 앉아봐. 기숙이가. 저건 양장이야. 진짜 이쁘다 야 인형. 응? 요거는 거의 빨. 잃어버려야지. 지금 둘이 주니까 둘이가 보느라고. 그렇지 이쁘다. 만지지 말라고. 이 집 아들내면 또 수박을 좋아하나 수박 먹냐고 못 떠나더니 이집 아들내면 홍군이 그럴 때 지금 밥 먹고 먹자고 했더니 그 명절체인 줄 알았어. 아이고 걔 잊어버리다 홍군이 야 홍군이 참 홍군이가 또 없어졌다? 여기 이러다 갈처럼 일찍 없어지더라. 여기 생긴 아들 병쳐갔어. 근데 지금 약더라고. 아이고. 야 아까 그래를 편한디 잘한다했더니 얼마 굴러갔지나. 사골 살았고 시커 쳤는데. 아이 그거들 막 저기 내가 흔들어 했더니 한 번 더 해봐 내가 하더니 막 실컷 흔드는 명이요. 떨어 이렇게 막 손을 뽕 잡으라 했더니 나중에 손 아프다고 내리더라 이제. 위에 것만 안 해도 이게 천원이니까 많으니까 하지? 몇장 세트 맞네. 이건 제가 이게 준 거예요. 세트 같아요. 요건 내는 거냐 그러면? 이것도 참 이쁘게. 이거 아이고 만원 준디 좋다니? 얼마나 좋은 거야? 아니 뭘 한 거야? 이거 세트 같이
저 입은 티도 한번 입어보면 넘어가서 하자고 아니면 씨는 딱 입어서 우선 마음 좋아. 입장가 보다. 장수. 또 할아버지가 또 하나 준 거 또 있지? 장수는 장수 이거 뭐야? 왜 안 가요? 언제? 건들 좋아하더라고. 우선 씨는 나는 오빠네 다가 있어. 장수 오빠랑 오빠네 사진 찍어. 더 차려. 이쪽으로 해. 찍어. 큰집 오빠 언니 다 왔어. 그래도 그렇지. 중국한테 주라고 오빠한테 주라고 오빠한테 주라고 얇아서 이거 아니 그럼 피부가 하얀 사람은 아 이제 이 저가 시작할 텐데 아니요. 그렇게 저기 사주대 다녀오시죠? 그러니까 그 오빠 그렇게 하고 있어. 여기 안 다녀오시죠? 병원 좀 가보지 좀. 고생했다. 뭐 어디 갔다 오시죠? 왜 술만 그런다 이게? 그래 이때도 깜짝 묻으시니? 했잖아. 그래. 야, 공신 그러면 그런 것이. 아니 원이 얼마나 또 걱정. 물자원이, 예? 물자원이 군인은 그냥 꼼짝 묻으신다고 진짜? 뭐 말도 못해 손바닥이 어떻게 전목이 들어가지고 손바닥이 끄고 들어가 손바닥이 끝은 머리가 왜요? 새 덮쳐가지고 그냥 그 말을 그 전에는 병원도 전에 한번 보내야다니. 근데 뭐좀 잡수는데요? 못 먹어. 손바닥 쓰는 사람이 못 먹어. 아니 아주 아무것도 못 잡숴? 속옷을 뭐 저부터 떠나기도마다도 방아도 그냥 아빠의 사람이. 색깔이 그때마다 시험도 못 먹어요. 아니 내 바지 주니까 그 얼마나 꼭 만나가지고 그전에 입던 거랑 한 번 그냥 신사복을 맞춰놓고 입었던 거 한 번 입고 말았더니 몸 불어가지고 그지 뭐 형들 줬더니 아니 꼭 맞더랄게 봐줄게. 예 신사복이요 아니 좋아서 그냥 아주 예 좀 더 제일 모르게 맞췄던 거 죽어서 워낙 거기 그 부대가 저기 뭔지야. 전선이야. 저녁이 와서 살아. 저녁이 와서 집에 와야 되니까 집에 오냐는 그냥 그래서 제 아들하고 저녁 간다고요? 집에 간다 이거 저녁이? 뭐라고 그러지 간다고요? 아니 그 뒤에 아프가 있어야지. 그래 여기도 아니 이쪽으로 집에 가. 애들 회식 쉬어서 내가 애가 잘 맞춰 뭐면은 다른 거 들으면은 괜찮을 것 같아요 깨고 아 어제는 저녁 때 내가 힘들어갖고 거기 지수도 갖고 그러나 많이 영무 가서요 애들 저 맨들어 줄게 약속상 양가 그럼 사주 때문에 그런데 그렇게 밥을 먹는데 9시 10시 아들이 왔어 집도 이사를 해갔던 방금 그럼 방백화짜리인데 방식이에 방식일자리로 갔으면 잘 갔네 뭐가 지금 저기 걔가 호석인가 걔 누구지게? 그니까 제대로 있다고 그러는 거야 시간 제대로 있다고 제대로 뭐 일단 7일날 얘 호석이 돼 누구세요? 호석이 그 걔는 괜찮게 직접 잡으면은 일본인이야 맞아 야, 2시에 온다 오세요. 4시에 오고. 야 저것도 저기 기아가 텔레비 아니라 저것도 텔레비고 저 비디오 나오는 거 컴퓨터? 뭐하는 컴퓨터야?
봐주고 이거. 저축만 얘기. 아유, 아무튼. 그 컴퓨터 점도더라? 점도더라고. 창업반에 애 걔한테 아니, 저 컴퓨터 점어대. 도리가 왔을 때 내가 전화에다가 점어지? 점어는 걸 뭔 안 같아? 해. 그러니까 여기서 모르면 저기서 했던 일 여기서 밝히다. 나는 그런 머리금 줘줄 수 있어. 아니, 내가 신수 들어줘야 돼? 그렇게 아니라 잘하는 니가 뭐 내가 했던 일을 얘못 따라가더라. 남들 보고 안 해도 여기서는 벌써 알아. 얘못 따라가더라. 그 나오대. 어디가 아픈 것도 나오고. 아니야, 어떻게 나오대, 저거 보니까. 뭐, 그 점 컴퓨터인게다. 그 전에 안 맨날 그게 있잖아니. 점이나 집 사러 갔는데, 저기서 나오더만 어디 가서 뭐 관절 아프고, 어디가 어떻게 다 나오대? 진짜 컴퓨터라고 있어. 네, 다 나오더라고. 진짜 이래 아이고 예 그렇고 보면 대원에 가면 글쎄, 그건 줄 알고 컴퓨터라고. 아니야 이거는 그렇지 공부는 좀 컴퓨터고 길을 어깨를 거기다가 어깨가 좀 많이 올라가서 진영이 어깨가 크다. 어깨 너무 크다. 어깨가 큰데 올라가는 식구들이 다 그렇게 생겨가. 진영이 진여배가 제일 큰지 흥미로워가 제일 커. 언니도 크잖아. 키가 크다든가 진여배가 나보다 훨씬 커. 언니 커. 의뢰가 보면 아니요. 선생님 어디가 말려 사진을 하나 찍어봐도 이 아이가 작고 커. 언니가 어디 들고 가네, 언니가. 커. 걔가 그지? 언니 커. 최국민이라고. 그래. 애들이 야, 이거 봐봐. 야, 야, 너 마치 언니 평가부대 있네 또. 쟤 어디다 놨느냐 나보고. 저 언니 평가. 그래서 저거는 여섯 보다. 명이 나갔네, 이제. 뽕나니까 안 좋아하고. 딴다란지요. 뽕나니까. 저기 뭐냐 뭐냐고 열대 건데만 어리다 청산 90달라고 되거든. 우리 son가 몰라 하나 줘 꽃이 하나 딱 이렇게 피어 있어 그러지 끝인 거야. 그건 얼굴 저제. 응, 진한 거. 이게 누가 되지 저도 이제 뭐 아니 근데 와서 내일 아침에 이길 간다 했어. 아 그건 영치 좋아. 거칠이다. 쫓아올.
보이지? 앞에서 가서 찍어. 앞에. 여기 이거만. 진영아. 조심해, 너는. 봐봐. 떨린다. 내리막으로 내려가니까. 이런 거는 그런 거보다 카메라지가 더 맛있는 거. 바다만 찍어가지고. 이걸로. 노래도 되고 엉덩이로 이렇게 들게 되고 노래 부르는 거는 나 그거보다 더
한번 들어가기가 그냥 왔네. 뭐가 맛있냐? 휴지 그거 말고도 우선 저 맛없는 것들부터 먹어. 아까 있었는데. 네? 그리고 10년 만에 만나는 사람들이 있다면 가끔. 내가 아까 간장 다 집어놔 버렸구나. 내가 간장 놔줄게. 10년 만난 거지. 엄청지 놔줄까? 한신경간에 만난 친구한다. 너는 지금 어디 있냐? 너는 어디 있어? 16년. 그리고 이번에 다음 달에는 이번 16일날 장가가면 가볼래 그러는데. 그러니까 야, 선배, 뭐 16일날 좀 장가정 보내야 될 것 같아. 이런 사람 장관. 야, 오늘 한가지 가자. 누가 가야 되는 그래, 오늘 갈래? 아, 너 친구가 장가 가는데. 야, 그래, 햇빛 장가 갈 때 햇빛 오냐? 장가 안 갈 때 좀 오지. 완전 장가 가지. 그래가지고, 수요일에 와 해가지고 바른 말을 잘해갖고 말이에요. 햇빛 장가 갈 때 와. 아니, 들었다, 이니. 안, 이렇게 딱지 안 해는 거? 중시에서 하는 거냐? 아이고, 그렇다고 이거 모르나? 난 이러고 나면 죽어버려. 이건 비싸게. 자, 한 잔씩 합시다. 아니, 먹는 게 물도 좀 먹어가면서 여기야, 이게 저기 뭐지? 채요? 아니, 그쪽 이거 한 잔씩 줄까? 그것만 하지 말고 일로 와서 이것도 먹어봐. 애들이 확실히. 우유요? 애들이 음료수가. 음료수요? 아까 저기 한타 있는데 어떤 음료수를? 여기 사이다 있다. 사이다. 너도 경제적인 술을 먹네? 가만히 보니까. 뭐 사진 다 찾았고. 좋잖아. 살짝 넘어네. 아니 근데 저기 스위드는 오는 건가 안 오는 건가? 아이, 늦게 오면 없지, 뭘 걱정 그러죠? 신갈 가서 먹을까? 그거 있는 거요. 아 그래서 봐. 있었는데. 저쪽에 저쪽에 있다. 먹는 거지, 그럼 뭐. 올르장을 뭐하러 술 먹어? 누가 사람 먹는 거야? 그럼. 집까지 먹으려고 안 되네, 이거. 그냥 대충 드세요. 내가 먹을 거 많은데 이거가지고 혼자 그냥 안 타는 그렇게만 얘기해. 알맹이 저쪽 좀 괜히 협박 없이 말이야. 먹는 것도 다 아니, 일단 알맹이 있을까 보니 들여다보니까 이렇게 아무것도 없어. 밥좀 먹고 다니는 거. 나 데워줄 사람 이렇게 좀 가고 가자. 원전 자고 가다. 참 전화가 올라가면 오늘 만났다면 월요일 날이요? 내가 중요하다고 전화가 올라. 자, 정민이 너 전화해요. 기다려요 집에서. 뜯다 뒤쳐가지고 이러면 편안 갔다 와. 나 이거 하나만 보내주니까. 사람요? 괜찮아. 그래갖고 나는 다 수원에 내려주고 나는 숙제했지, 혼자. 어머니도 와가지고, 어머니도 또 사주니까 가서 간가, 사장이 젊으니까 간가, 그래갖고 수원 내려주고 왔는데, 6시에 출발했는데, 여기 온다, 오시야. 전화해줘요. 여기 온거 모르면 알아도 해주죠. 지금 말이야 오늘 늦게 올라가지고 응? 기다리지 말라고? 우리 집으로 전화하게. 방열 싸우다 죽었다고? 죽었다 그러면 그거 골치 그거. 야 고등 먹어봐. 고등. 똥덩어리로 만나. 그거밖에 안 남았네요. 여기는 여자들 입장에서 저거 먹는 거가 고등이 안 나는 그쪽 고등 없지? 고등이야 고등. 정력기나 먹으려니까 심리학기나 정력기나 있으면 너 어떤 심약하게 만들어놨어? 아 그쵸 왜안 왔어요? 조금만 찾아먹어. 강치 엄마 왜 안 왔어요? 강치 엄마 왜 안 왔어요? 택시가 차가지고. 뒤에 있잖아요. 택시 딱 차니까 차 끝났더라고. 그래서 저 못 탔지. 거기 또 셋이 탔어? 뒤에 타고 오면 실컷 잘못했지? 이렇게 애들이 살짝만 하고 대가리만 땡겨놓고 나가려고 없지. 확실히 가야 하니까 안 좋다, 야. 소리 안 가? 고등이요? 이거 잘못 먹으면 설사한다. 먹지 마. 네 손 사람은 괜찮더라고. 전기로도 저거 하죠. 2시간짜리 막 1시간짜리.
이거 뭐지? 해뜰려서 하는 거예요? 어? 어? 어떻게 되는 거예요? 지금 비디오 촬영하는 거야? 장가지 주려고. 야, 너 선배로 너 장가도 때 비디오 너 카메라 가져라고 하지 마. 얼른 하지 마라. 하지 마. 옆에 찍지 마, 너. 야, 그러고 되면 진짜 동네 16일날 장가 뒤져야. 그래? 아, 서울에 교통전지에서 해야지. 그렇지 않으면 못 들어와. 얘는 이제서 잘 마시나? 가서 영등포집에서 한번 해보자. 우리는 나밖에 안 마셔. 잘 먹어들게 마셔 주스를. 뭐 전철역 이거 먹느라고 지금 정신 못 차서 볼 때가 막 약이 장가 뒤지니까. 그럼 좋지. 잘 마시면. 우리 도대체 먹지를 않아요. 어떻게 되는 게. 괜찮네. 이거 하나 해줘. 네? 아, 이게 좋은 거예요. 저거 먹어야지. 저기 헷갈리네. 그래도 오다가 좀 쏘아야 타고 마을 전자를 혼자? 야, 먹을 거 없는 거참 매기 먹지 매운탕 된 거. 몰라서 그래. 소갈이 왜 이러네. 오늘 그냥 아니 소가리는 맛있는데 하나 두고 물는 거고. 매기는 거 먹을 게 없더라고. 전주들이야. 아니 아니 매 요거 마시는 걸 매기는 10,000원짜리 3개 들어갔더라고. 매기 같은. 일로 와. 그렇게 해야지. 이거랑 보면 안 되는 거야. 아, 됐다. 오빠. 빨리 가, 빨리. 난 아이고 머리 아파. 나 한 번도 안 했다. 원아 일로 와. 잘 탄다. 알려주면 어떡해. 빨간 불에 봐, 한진아. 엄마지랑 빨리 놔둬. 알았다. 또 하자. 얘가 왜 진행했냐? 앉아. 아니야. 머리 아파 죽겠네. 아이씨. 9시 18분. 9시? 빨리.
빨리 사진 찍어줘서 하나만 찍어주고 씨. 여기 봐라 언니 하얀 거. 예쁘다. 오케이. 얼마? 너 들어가. 나는 타고 들어가. 오빠 좀. 오빠 안 들어가. 안녕. 너무 추워. 너무 추워. 맨날 인생을 통하는 것이고 우리가 그 김대자, 딸기자 옆에 김대자 쓰지 않습니까? 또 주름이 각자예요. 하얀 분도밥을 먹으면 이것을 먹는다는 얘기죠. 그리고 짠자전에 편안감자를 쓰면 저감자가 되는데 저를 먹으면은 상승하다, 편안하다. 그러니까 우리가 현미를 먹으면 건강하지 않습니까? 옛날에 비타민이라든가 쌀lum이라든가 배아라든가 이런 학적이 없을 때 이미 무료 조상들은 말이죠.
우리 한자를 보면 유람선 간다, 유람선. 저 가자는 유람선 가잖아. 그치? 다음엔 나도 유람선